హాయ్ అండి, నమస్తే. మార్కెట్లో మామిడికాయల సీజన్ అయిపోయినా కూడా మా ఇంట్లో మాత్రం అయిపోలేదు. ఒక చెట్టు ఆఖరిగా పూతొచ్చింది. ఇప్పుడు కాయలు అయితే కాస్తున్నాయి, ఈ సైజులో ఉన్నాయి. పక్కింటి ఆంటీ అడిగింది, ఎక్కువ మొత్తంలో తెంపేసి ఆవిడకు కూడా పంపించేశాను. ఇంకా పచ్చడి పెడదామంటే లాస్ట్ టైం పెట్టిన పచ్చడి ఇంకా అయిపోలేదు. మామిడికాయ మళ్ళీ పెట్టడం ఎందుకులే అని చెప్పి ఈరోజు మామిడికాయ పప్పు చేసుకుందామని ఒక మామిడికాయని అయితే కోసాను. మా చిన్న పాపకి పప్పు అంటే చాలా ఇష్టం. రోజు మధ్యాహ్నం రాత్రి తేడా లేకుండా 3 పూటల పప్పు అన్నమే తినేస్తూ ఉంటుంది. ఒకరోజు మునగాకు పప్పు, ఒకరోజు పాలకూర పప్పు, ఒకరోజు మామిడికాయ పప్పు, దోసకాయ పప్పు, ఇలా డిఫరెంట్గా పప్పు అయితే చేస్తూ ఉంటాను రోజు. మా పెద్ద పాప మాత్రం అసలు పప్పుని అంచు కూడా రానివ్వదు. ఓన్లీ బ్రేక్ఫాస్ట్లు మాత్రమే తింటుంది తను మధ్యాహ్నం కూడా. మీ ఇంట్లో కూడా ఇలా రోజు పప్పు తినే వాళ్ళు అయితే ఉంటారు కదా, ఎవరైనా కామెంట్ అయితే చేయండి ఉంటే. ఇంకా పప్పు అయితే రెడీ అయిపోయింది. ఎంతమందికి మామిడికాయ పప్పు అంటే ఇష్టమో కామెంట్ చేయండి. బాయ్ బాయ్.